실력자라면 더보포가 만든 실력자 나투! 추천을 본 적이 충분히 있는 것 같아. 댄서, 댄서로. 아, 묻는다! 뭔가 사연이 있습니다. 뭔가 연습생을 엄청 오래 하셨던가. 약간 살짝 보면서 또 눈물이 고이시네요. 굉장히 슬픈 댄스 막입니다. 슬픈 댄스! 6번입니다! 음악의 시인의 의견을 따라갔네요. 네가 하면 곧 내가 한 만큼 어떻게 매일 내가 틀렸다고 말하는데 이기려고만 하지 눈물이 너의 우기지 않니 혹시 몰라 그래도 날씨가 하니까 참을 수 있었어 Everyday, every night You like a fool You gotta know 넌 내게 외워 너와 내게 우리 다시 돌아갈 수 있을까 You gotta know 제발 넌 내게 외워 네가 하면 나으려면 바람나 말이 돼 네가 하면 나으려면 나도 말이 돼 네가 하면 네가 하면 나는 말이 돼 네가 하면 바람나 말이 돼 네가 하면 난 이기지 못한대 네가 하면 입장이 어떤 사람이 돼 좋은 때 더 나를 불안하게 해 내가 하면 넌 내가 하면 넌 나를 만나면 넌 매일 헤어져 다가가지 못하게 더 사랑하지 못하게 해 니가 하면 나만 너만 이래 니가 하면 난 이기지 못해 안 돼 갑자기 넌 딴사람이 돼 좋을 때 더 나를 불안하게 해 내가 하면 넌 내가 하면 넌 말만 하면 넌 매일 헤어져 다가가지 못하게 더 사랑하지 못하게 해 니가 하면 나만 이래 니가 하면 난 이기지 못해 복잡해 복잡이 놓은 사람이래 전부 지진풍에서 처음이야 이제 그렇지 응원이 발매되죠? 맞습니다 축하드립니다 기분 어때요? 되게 생각지도 못해가지고 어떻게 어떠한 거예요? 좋은 목소리 또 들은 것 같아서 정말 영광이고 저희가 나온 것도 영광이고 오늘 너무 재밌었어요 고맙습니다 여러분 안녕하세요 너와 함께